މި ގައުމަށް ލިބޭ ހުރިހާ ފައިސާއެއް މި ލިބެނީ ހަމައެކަނި ފަތުރުވެރިކަމުގެ ތެރެއިންކަން ތިބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ. މިތާ ތިބި އެންމެހާ މެމްބަރުންނަށް ވެސް އެނގިލައްވާނެ، އެންމެހާ ރައްޔިތުންނަށް ވެސް އެނގިލައްވާނެ. އަޅުގަނޑުމެން ވިސްނަން ވީ ކަމަކީ އަޅުގަނޑަށް ލިބޭ ފައިސާ ޚަރަދު ކުރަންވީ އިންސާފުވެރިކަމާއެކު، ވައްކަން ނުކުރަންވީ، ކަރަޕްޓް ނުކުރަންވީ، އިސްރާފު ނުކުރަންވީ. މި ބަޖެޓުގެ ބަލާލާއިރު ފޮރިން މިނިސްޓްރީއަށް 2026 ވަނަ އަހަރުގަ ހުށަހެޅި ބަޖެޓަށްވުރެ 40% މިއޮތީ ގިނަވެފަ. ސިންގަޕޫރުގެ ހުންނަ އެމްބަސީއަށް ހަރަދު ކުރަން އެތައް ސަތޭކަ މިލިއަން ރުފިޔާއެއް. މިހެން ގޮސް ބެންކޮކު ހުންނަ އެމްބަސީއަށް ހަރަދު ކުރަން އެތައް ސަތޭކަ ރުފިޔާއެއް. ދުބާއީގަ އެތައް ސަތޭކަ ރުފިޔާއެއް. ދުނިޔޭގެ އެކި ގައުމުތަކުގެ އެމްބަސީ ހުޅުވާ ވާ ކަމެއް ނެތް ހަރާން. ކީއް ކުރަންތޯ މި ހުރިހާ ފައިސާ؟ މިދިޔަ އަހަރަށްވުރެ، މިދިޔަ އަހަރުގެ ބަޖެޓަށްވުރެ 40% އިތުރަށް މިއޮތީ ކޮންމެ ތަނެއްގަ ފޮރިން އެމްބަސީތައް ހިންގުމަށް ހަރަދު ކުރަން. އެ ވާނީ ކިހިނެއްތޯ؟ ކޮބާތޯ މީގެ ބޭނުމަކީ؟ ސިންގަޕޫރުން މި ގައުމަށް ލިބޭ އެންމެ ފައިދާ ތިބޭފުޅުން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ދަންނަވާ ދެއްވަބަ. ސިންގަޕޫރުން މި ގައުމަށް ދޭ އެއްވެސް ހިދުމަތެއް ދެއްވަބަ ތިބޭފުޅުން. ތައިލެންޑުން މި ގައުމަށް ދޭ އެއްވެސް އެއްޗެއް ދައްކަބަ. އެހެންވީމަ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ އެމްބަސީތައް ހަދާގެން ރާއްޖޭގެ ޓެކްސް ޕޭޔަރުން ބޭ ހުރިހާ ފައިސާތަކެއް ހަރަދު ކުރުމުގަ ކޮންމެސް ވަރަކަށް ވިސްނާލާ ލަދުވެތިވާން ޖެހިއްޖެ، ބިރުވެތިވާން ޖެހިއްޖެ މިއަދު އިއްޒަތްތެރި ރައީސް. މީކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިއްޒަތްތެރި ރައީސް ގަބޫލު ކުރާނެ މީކީ މިކަން ކުރަން ޖެހޭ ގޮތެއް ނޫން. އެމްބަސީތަކުގަ، އެމްބަސީތައް މި ހުޅުވަނީ ކީއްވެގެންތޯ؟ އެތަންތަނުން އަޅުގަނޑުމެން ފައިދާ ހޯދުމަށްޓަކާ. އަޅުގަނޑު މިއަދު ގޮވާލަން މި އެމްބަސީތައް ވަގުތުން ވަގުތަށް 50% މަޑުކުރަން. 40% އިތުރުގެ ބަދަލުގަ 50% ކުޑަކުރަން. ހަރަދު ކުޑަކުރަން ޖެހިއްޖެ މިއަދު.